హాయ్ బడీస్, అందరూ ఎలా ఉన్నారు? అందరూ బాగున్నారు అనుకుంటున్నా. కడుపులో ఎలకలు తిరుగుతున్నాయి కదా అని చెప్పి అలా బిర్యానీ తెచ్చుకోవడానికి వెళ్ళాం. ఇంతలో మాయ కాల్ చేసి ఫిషింగ్కి వెళ్దాం పదండి అనగానే అందరం బయలుదేరిపోయాం. అక్కడ ఏం చేస్తున్నాడో తెలిస్తే కామెంట్ చేయండి మామ. వీటిని మీ ఊర్లో ఏమంటారో కూడా కామెంట్ చేయండి. కావాల్సినవన్నీ అందరం కూర్చొని రెడీ చేస్తుండగా మన చేతికి దోవలేకో కదా మామ, అందుకే ఇలా అన్ని చెడదొబ్బాం. ఇంతలో అందరితో రెండు తిట్లు కాసేసి స్టార్ట్ చేస్తాం. తమ్ముడు అయితే ఏదో పెద్దదే లాగిందంటూ చూడమన్నాడు. చూస్తేనేమో చూడండి ఎంత పెద్ద పడిందో. దానికి ఎందుకు అంత అవరేషన్ నాకైతే అర్థం కాలేదు. వీడి ఒంట్లో ఎంత వేడుందో నాకైతే తెలియదు, కానీ వీడైతే ఆ ఒంట్లో ఉన్న వేడిని తగ్గించుకోవడం స్విమ్మింగ్ అయితే దిగాడు మామ. ఏమో మనం పట్టిన చేపలు అయితే లాస్ట్ కి ఉంటా. బాయ్ బాయ్.